ย กับพระอาจ๋ารย์ พระครูศรีปวรบัณฑิต พระอาจ๋ารย์มงคลวิทย์ รัตนโชโต ได้ปะกั๋นสนทนาธรรมยามดึกเนาะ ศรัทธาเนาะ อาจจะบ่หันหน้าพระอาจ๋ารย์ เนี่ย เดี๋ยวจะปรับนะ หื้อได้หันหน้าสักหน่อยก่อน เดี๋ยวพระอาจ๋ารย์ดูว่าอัน เดี๋ยวเน่อ เอาตั๋วใดขึ้นนี่ เดี๋ยวเน่อ ศรัทธาเน่อ น่าจะเป๋นตั๋วนี้ บ่ใจ๋กำเตื้อ ก็ยังบ่แน่ใจ๋เป๋นเพราะตั๋วใด รอสักกำนะ วิดีโอแคปเจอร์ ตั๋วใดเหมาะ ผ่ออันภาพก่อนก็แล้วกั๋นนะ ศรัทธานะ ภาพตี้ศรัทธาหันเนาะ ในอันฉากหลังตี้พระอาจ๋ารย์ได้ขึ้นหื้อผ่อนี่นะ ได้หันแล้วเป๋นจาใดเนาะ ฮัลโหล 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 โอ้ ได้ยินก่อ ฮัลโหล ฮะ เสียงมันยังหายไป เดี๋ยวได้ฮับอัน ฮัลโหล ได้ยินเจ้า โอเค โอเค ตะกี้อันฮับแม่แก้วบ่ได้ยิน ของแม่ เจ้า เจ้า ตะกี้ของแม่แก้วบ่ได้ยินสักกำ วิทยุแม่ออก อ๋อ ได้ยินแล้วกะ ชัดแล้วยัง ได้ยินละ แล้วฉากหลังแม่บ่ได้พร้อมเจ้า กะ พอโทรอย่างน้อยอยู่ กะ เดี๋ยวจะเปิดฉากหลังก่อน เออ ไปผ่อฉากหลังเต๊อะนะ งามขนาด เจ้า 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 เน่อ เจ้า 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 สาธุ เจ้า ฮัลโหล ได้ยินก่อ เจ้า สาธุ สาธุเน่อ ได้ยินแล้วเน่อ ท่านพระครูเน่อ เจ้า ได้ยินแล้วนะ เออ ตะกี้บ่ได้ยิน ตะกี้นับไปหยา เออ ก็น่ากะ ก็พยายามโหลดก็ได้ หลายโหล เออ ใส่สะดุ้งท่านพระครูก็เลยนับไปเต๊ะใหม่อะกะ เปิดฉากหลังงามก้าวันนี้ บ่ได้พร้อมเตื้ออี้ ยัง โอ้ เปิดอย่างน้อยอยู่ อย่างใหญ่เปิดเตื้อ กะ อ๋อ ใผบ่ได้ เจ้า ใผบ่ได้ผ่อวันนี้จะเสียดายขนาดเน่อ น่ะ เออ เออ ก็เดี๋ยวอู้อันท่านพระครูแล้ว เดี๋ยวจะเปิดผ่อ แหม เดี๋ยวถ้าวันนั้นมันได้เปิดผ่อนะกะ เป๋นงานของอัน ตะวา จะได้ งานเดินขบวนตะวานะกะ เออ ตะวาบ่ได้เปิดผ่อหยังสักกำน่ะ มาเอาอยู่วัดบางค่ำอะตะวา ม่วนดี จะได้ก็ว่าจำโทรศัพท์ก็บ่ได้ไปตวยละบ้านเนี่ย โอ้ เนาะ เป๋นหยังอยู่บ้าน อันไปวัดกะอันฟัง เออ ฟังเตสน์ตี้วัดน่ะเนาะ อันนั้นน่ะ เฮาไปอยู่วัด อันโทรศัพท์อยู่บ้านเนี่ย บ่ลงเปิงเนาะ ก็ดี ก็มีความสุขดี อันน่ะ โอ้ ต๋ามวัดต๋ามวา วัดมา ลูกสาวว่า แม่ได้ยินเสียงโทรศัพท์แม่ดัง เออ เจ้ามาอยู่วัดตอนนี้เนาะ เออ มาไปตวยได้ บ่ไปหยัง แม่ลืมอีก ก้านติ๊กไม้ เออ เออ ก็ดีละ ได้อันก็ เดี๋ยวมันไป อย่าไปลืมไปผ่อฉากหลังนะ เจ้า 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 เดี๋ยวเปิดผ่อ เข้าไปผ่อเลยเน่อ เจ้า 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 สาธุ เจ้า เจ้า เป๋นก๋ำลังใจ๋เน่อ ท่านพระครูเน่อ เจ้า สาธุ เจ้า เจ้า ฮะ แม่คำ เจ้า ชัดดีเจ้า ชัดดีกะ ผ่ออันเฟซบุ๊กก็บ่ผ่อ บ่ได้ผ่อเฟซบุ๊ก ผ่อตี้เอิ้นโทรศัพท์เจ้า อ๋อ หมายถึงว่าอัน ได้ยินเสียงแล้วเนาะ เจ้า ได้ยินแต่เสียง เจ้า ฟังจากวิทยุ เออ อ่ะ ตะกี้เสียงอัน มันก็ ตอนตี้พระอาจ๋ารย์สมชาติออกขึ้นนั้น บ่ได้ยินเนาะ เสียงมันชัดนิดหน่อย แล้วต๋อนนี้ชัดกะ เจ้า เสียงมันชัดดีเจ้า อ๋อ มันขึ้นอยู่กับว่าอันออกอากาศอยู่ตี้ไหนอะเจ้า บางที พระอาจารย์ กะ เจ้า บางทีออกอากาศอยู่ในตี้มืด มันก็อยู่ตี้อับ มันก็เสียงอาจจะบ่ชัดก็ได้ เจ้า แต่พระอาจารย์ออกจากอันวัดอุทุมพรเนี่ย มันบ่จะไก๋จากสถานีหลักนะเจ้า อ๋อ เสียงมันก็เลยชัดเจน ฝนตกก่ำลังปู๊นน่ะ แม่ต๋านะ เจ้า มันตกต๋อนเจ๊านี่ก็ตกต๋อนเจ๊าเจ้า อันนี้ยังบ่ตกตั้งแต่วันค่ำนี่ กะ เจ้า รออยู่ รออยู่ปู๊นน่ะ สักวันสองวันปู๊นน่ะ จะตกละ เจ้า เจ้า จะได้ก็สาธุด้วยนะ แม่คำ เจ้า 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 สาธุเจ้า เจ้า เจ้า หาแม่น้อย เจ้า แม่ฟังอยู่เน่อพระอาจารย์ สาธุ วันนี้ไปสวดเหรอ วันนี้บ่ได้ไปเจ้า กะ โอ้ บ่ได้ไปหลายวัน ตั้งแต่ตะวากับอยู่วัดเนาะ อ๋อ ฝนทำท่าตกดิ คือมันจำศีลเจ้า วันนี้ก็เขามาดำหัวนะกะ ละอ่อนเขา เจ้า ฉากหลังงามเนาะพระอาจารย์เนาะ งามแหละ เดินริ้วขบวนตุงใจ๋ เจ้า อ๋อ แห่ขบวนตวย โอ้ คนก็นักแล้วเนาะ เจ้า คนนัก มาร่วมกั๋นนะ เด็กละอ่อน ผู้เฒ่าผู้ใหญ่ มาร่วมกิจกรรม พร้อมเรียง พร้อมเรียงเฮียงหน้ากั๋น เจ้า แต่ว่างามดี ฉากหลังนี่เหมาะ เจ้า อันเป๋นหนตางหน้าวัด หน้าวัด เจ้า ศรีไตรภูมิ ก็ว่าหน้าวัด อัน วัดอุทุมพรเจ้า อ๋อ วัดอุทุมพร เจ้า ปิดถนน ปิดถนนเดินกั๋นเลยนะวันนั้นนะ เจ้า แต่มันเป๋นถนนนั่นหมู่บ้านเจ้า เจ้า แต่ว่าแม่บ่ได้เปิดผ่อเนาะ เพราะว่าไปวัดเนาะ เจ้า ไปตักบาตร เจ้า แล้วก็อันเอาลิงก์ลงในตี้เฟซบุ๊กอยู่ ก็มีอยู่ตี้เป๋นวิดีโอนะ เจ้า ก็เนี่ย เป๋นทุกตี้ทุกตางเนาะ แต่ละวัดแต่ละวาแต่ละหมู่บ้านก็ทำกั๋นเป๋นกิจกรรม เจ้า เจ้า เนี่ย กิจกรรมทุกวัดทุกวา เจ้า สร้างความสามัคคีกั๋นนี่กะ เจ้า จึงอก บ้านนาน้อยก็น่าคนนะ คนน่า ศรัทธาหลาย ศรัทธาหลายก่อนาน้อย ศรัทธานี่มีสัก 600 ป๋ายเนี่ย โอ้ เจ้า นักลู มันสี่ชุมชนก่อนะเจ้า กะ อันนี้มัน 200 อันน่ะเพ อ๋อ คนน่าแห่เต็มก้องเต็มก้อง แห่ไปตำสีตำไม เนาะ คนนักคนหลายดีเนาะ เจ้า ก็ดีละ เจ้า เจ้า สาธุนะแม่เน่อ เจ้า เจ้า ไหว้สาเจ้า สาธุ เจ้า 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 สวัสดีปี๋ใหม่เนาะ เจ้า สวัสดีปี๋ใหม่ เจ้า ฮัลโหล กราบนมัสการท่านพระครูเจ้า เจริญ ฝนมันตกกะอุทุมพร มันตก มันตกกะ มันมอ มันมอตกเหรอ โอ้ ตกแหน ตกแลงเมื่อกี้เนี่ย โอ้ เฮ้ มันตกสักเม็ด มันจุ่มมันเย็นเนี่ย มันมอ มาเห็นดีก้า นี่เรามาอยู่กับที่เจ้ารักกันดี เดี๋ยวมันตึงตก มาเถิงมันมอเพล่ะ มันตกสวยลงสวยเลยนี่ แล้วก็ อันนั้นนี่บ่ได้แต้มฮู้เนาะ วันตี้ฮู้เนาะ ยังบ่ได้อันประกาศมากำเตื้อว่าจะไปฮับวันใดอะเจ้า ถ้าฮับบอกกินนาล่วงหน้าตวยนะ แน่นอน บอกอยู่แล้ว บอกแน่ๆ อันนั้นเนาะ ประกาศกั๋น บางทีเปิ้นก็ฉุกละหุกกั๋นนะ บางทีเปิ้นประกาศมา โอ้ ก็ว่าหมู่อันใจบุญทั้งหลาย ว่าเอาเหมารถรางไปหน่อยอะ เออ เอามาเลย มาเลยวันตี้อันไปฮับนั่นน่ะ เพราะจะต้องอันตั้งขบวนต้อนรับเนาะ เพราะว่ามันเป๋น เขาก็ว่า แล้วใผจะขับไปอ่ะ เขาไปอยู่ฮู้ ท่านอันตี้เจ้ารักเปิ้นก็ไปอยู่ฮู้เนี่ย ก็คือมันขับคนเดียวมันกะรถอะ เตียนลุงบุญขับอย่า กะ เจ้า เออ ใผก็ได้ ว่าอัน ตัวเขาจะเหมาเต้าใด ยังบ่ฮู้ ยังบ่ได้ตกลงราคา เดี๋ยวฟังเลย เปิ้นวันตี้จะแจ้งฮู้ยัง มานั่งได้กี่คนน่ะ ผู้นึ่งอะ ตี้เช้าน่ะ กะ เออ เขาถ่าลวน เขาถามให้ แล้วมันเปิ้นซื้อรถนี่ไว้อะ เขาถามกั๋น เดี๋ยววันหลังจะหาทำเรื่องยืมสักวันก่อน อ๋อ ม่วนนะ มันลงโจโจ ไปศพ ไปเผาศพกั๋น อันตี้อันหลวงพ่อเกษม เขาก็เอารถล้างน้ำใสไปกั๋นเต็มนะ เจ้า ดีนะ มันไก๋ รถหั้นไปหั้น เจ้า สะดวก วิ่งระยะไกลนี่ได้อยู่เนาะ แต่เปิ้นก็จ้วยนะ งานญาติๆ นะ เจ้า งานนั้น ทุกบ้านหม้อนะ ก็ดีละ บางคนเขาบ่เอารถยางไป เขาก็นั่งรถรางไปเต็ม ไปพร้อมกั๋น มาพร้อมกั๋นเนี่ยเนาะ เจ้า เจ้า จะได้ก็สาธุตวยเน่อ เจ้า กราบนมัสการท่านพระครูเน่อ สาธุ เจ้า ก๋ำลังใจ๋ท่านเจ้า เจ้า เจ้า วันนี้วันพุธตี้ 16 เน่อ ศรัทธาเน่อ วันพุธตี้ 16 เมษายน 2568 นะ ก็อันยังอยู่ช่วงของเทศกาลสงกรานต์ ปกติเปิ้นจะ 3 วัน มันก็ 12 13 14 15 กี่วัน 4 วันก็ 12 13 14 15 ก็อยู่ประมาณสัก 4 วัน บ่เกิน 5 วันเนาะ ควบวันเสาร์วันอาทิตย์ ก็จะประมาณเนี้ยนะ ศรัทธานะ ก็ถือว่าอันเป๋นช่วงเทศกาลสงกรานต์หยุดกั๋นนะ แม่พัด เจ้า ไหว้สาเจ้าท่านพระครู เจ้า บ่ได้ฟังเหมือนบ่า อ๋อ ไปไหนอะ ลูกบ่าวฮับไปแอ่วบ้านเปิ้น ตี้ไหน ปทุม เออ ปทุมมันก็ดังลมดังกะ ใจ้ ละปูนบ่เอาวิทยุไปตวย เออ อันละปูน ตี้ไหน ละปูนนี่กะ เออ ละปูนนี่บ่ได้ อ๋อ วิทยุบ่เอาไป แม่หวีน่ะ แม่ว่าเอาวิทยุไปตวยก็บ่เอาไป กะ ละปูนอำเภอไหน อำเภอทุ่งหัวจ๊างนี่แหละ ทุ่งหัวจ๊างเหรอ ลุงพลน่ะกะ เจ้า ตักใดหมู่บ้านลุงพล ไปตางปู๊นเหรอ ทุ่งหัวจ๊าง ไปหันเปิ้นเน่อ ไปหันลุงพล กะ ลุงพลน่ะ ลุงพลเป๋นคนลี้ลับ ลี้ลับลับลี้ ลับลี้ ลี้ลับ ว่า ตั๋วเต้าใดหาตั๋วน้อยกับตั๋วใหญ่ ใค่หัวว่าไง เออ อันสงสัยม่วนไปจักตอกอยู่อะนะ หายแซบ จ้ะ เออ แม่นละ ปู๊นนี่เปิ้นจักตอกกั๋นไง จักตอกกั๋นได้นะ แสดงว่าไม้ไผ่ไม้ซางนักนะ ตางปู๊นเนาะ ไม้อัน ไม้บง ไม้ อ๋อ ไม้บง ไม้ข้าวหลาม ไม้หลาม ไม้ข้าวหลาม ไม้ป่าง ไม้ป่างนั่นเนาะ เปิ้นจักกั๋นเนาะ อยู่ต่างเผาข้าวหลามกิ๋นนั่นกะ โอ้ ฝนตกก่อแม่เสริมงาม โอ้ ตกจัดหนัก ดู อึ่งห้องซื่อๆ กะ กะ เออ ตางเพจนี่ ตะวาตะคืนเนี่ย อันจุดเตียนหื้อศรัทธานี่ ได้ยินเขียดฮ้องแอบแอบแอบอยู่ดักซัก อึ่งห้องแหน อันลูกเห็บก็ตกหลายอะ อ๋อ แสดงว่าเย็นขนาดนั้นนะ เจ้า โอ้ ฝนตกจัดเมินหอ เดี๋ยวฝากไว้ก่อน ฝากไว้แปะไว้ก่อน เดี๋ยวสักวันน่ะจะเอาคืน สักวัน ตั้งแต่ สักวัน เดี๋ยว เราจะไปตางปู๊นเนาะ เจ้า เดี๋ยวตึงมาเนาะแม่เนาะ ตึงมา นี่แหละ ฮ้อนเนาะ เจ้า ฮ้อนลงไป ก็ฮ้อน ฮ้อน กลางวันฮ้อนแต๊น่ะ เนาะ ก็ลมกำแล้ว เป๋นว่าฝนจะตกแต๊ๆ ยิ่งอยู่กับแดดซ้ำฮ้ายกะเม็งเม็งเม็งอะ โอ้ อย่าตกแต๊ตกเลย เออ เป๋นไปต๋ามนั้น เจ้า จะได้ก็สาธุตวยเน่อ แม่พัดเน่อ เจ้า ไหว้สาเจ้า แม่พระครู สาธุเจ้า แม่กิ๊ก แม่รุ้น เจ้า นมัสการ กะ เจ้า หาผู้ได้ชัดดีก่อ ชัดจะดีเจ้า ชัดจะดี ชัดเจนจะดีแหละ หาดผู้ได้มีอันศรัทธาหลายก่อ มี 300 ป๋ายเจ้า โอ้ ใหญ่ละ วันนี้สงเคราะห์บ้าน เจ้า แต่ว่าได้ติดรถไฟ กะ วันนี้สงเคราะห์บ้านอย่างแล้ว ก็ เกือบ 11 โมง มาเถิงบ้านกำเดียว มีคนต๋ายกำเนาะ ต๋ายโฮงบาลศูนย์ ก็เอามาแต่เจ๊า เจ้า มันเถิงคราวมันก็ยังหวานอะ มันเถิงคราวต๋ายมันเถิงต๋าย ค่ะ เดี๋ยวนี้ก็ต๋าย ว่าไปเนาะ เจ้า ดูแลกั๋นไป อู้ว่าลูกโทน แต่ก่อนเปิ้นยังโทรอู้เป๋นเหมือน เป๋นเหมือนเดือนหยังลิงเฉลี่ย ใผ ลุงโทนเนี่ย ลุงโทนมัวจัก เปิ้นยังบ่ได้ยินอะ ลุงโทนมัวเข้าป่าไปจักตอกอยู่อะ บ่ได้ยินเปิ้นอู้กับพระอาจ๋ารย์กะเตื้อ เออ เดี๋ยวแกนึ่งโทรมา แกนึ่งอดบ่ได้เดี๋ยวอะ เปิ้นอู้เผิงว่าดีล้ำเนาะ เออ แกนึ่งอดบ่ได้ เล่าขวัญแก แกมันจะอดจะได้ซ้ำอะ แม่หลวงสบายดีนะ สบายดีเจ้า แล้วก็ ดีละ ต๋าบ่ค่อยดีนี่ ต๋าเป๋นหยังแหมหมอ จะใส่เลนส์ใส่หยังมา มันบ่ค่อยแจ้ง กะ ต๋าแจ้งต๋าไหนเป๋นหยังบ่ฮู้ เอาไฟฉายไปตวยกะ ใส่แว่นก็บ่ ใส่แว่นก็บ่ดีแหมหมอ กะ อันนี้มันมีไว้สะปะเจ้า เออ มีสะปะ จะได้ก็ฮักษาสุขภาพเน่อแม่เน่อ เจ้า เจ้า สาธุเจ้า เจ้า สาธุเจ้า ฟังทุกวันนะ เจ้า ในเรื่องอันต่างๆ สถานะ เฮายังอยู่ในช่วงสงกรานต์กั๋นเนาะ ช่วงสงกรานต์ตี้อันเฮาได้ปากั๋นทำต๋ามแบบบ่าวโบราณ แบบบ่าวโบราณประเพณีของเฮาอะนะ แล้วก็วันนี้โดยปกติก็ถือว่าเป๋นวันสุดท้าย แล้วบ้าน ในวัดอุทุมพรบ้านต้าเดื่อเนี่ยนะ ช่วงเจ๊าก็จะมีอันทำบุญทักษิณานุปทานหื้อกับอดีตเจ้าอาวาส แล้วก็อันป้อมาแม่คำนะ ตี้เปิ้นอันได้ถวายพื้นที่ตรงนี้ 2 ไร่นะ ไว้สร้างวัดอุทุมพรแห่งนี้ และนอกจากนั้นก็ศรัทธาญาติโยมญาติปี้น้องของใผของมัน เขียนจื้อเขียนเสียงเขียนหยังขึ้นไป ตั้งใจ๋บังสุกุล แล้วก็อุทิศส่วนกุศลไปหื้อเปิ้นเหล่านั้น แล้วก็นำสวดอันมาติกา และจากนั้นก็เป๋นพิธีสวดสังคหะ ส่งบ้านส่งจองนะ เพื่อความเป๋นสิริมงคลเหมือนกั๋น ศรัทธาทุกตี้ทุกแห่งเนาะ บ้านตางบ้านเหนือของเฮานี่งดงามนะ ศรัทธานะ งดงาม แล้วก็ในบางพื้นที่เนาะ บางพื้นที่ตี้เฮาหันต๋ามข่าวต๋ามหยังเนี่ย บางทีมันก็เล่นกั๋นเกินเลยนะ บ่ฮู้จักธรรมเนียมประเพณีนะ เอาม่วนว่า แล้วก็ว่ามีความอายกั๋น แก้เสื้อแก้ผ้านะ ใส่ชุดบ่สุภาพ มันเอาม่วนเนาะ ศรัทธาเนาะ ละอ่อนมันอาจจะบ่ได้กึ๊ดหยังอะนะ แต่อันหมู่เฮาผู้เฒ่าผู้แก่เนี่ย มันมองแล้วมันบ่เหมาะสม มันตึงจะเหมาะสม แต่แหมน้อยเนี่ยมันก็ สมมุติว่ามันอันแก้เสื้อแก้ผ้า แล้วเล่นน้ำกั๋นก๋างกอง ทั่วประเทศเนี่ย มันจะเกิดหยังขึ้นนะ ศรัทธานะ เนี่ย มันก็เหมือนกับอันความละอายเนี่ยมันบ่มีเนาะ มันบ่อายกั๋น แล้วก็จะบ่สามารถรักษากั๋นได้นะ ก็ส่วนมากก็จะเป๋นวัยรุ่น ก็ด้วยความคึกคะนอง จะถือจะตื้อได้กำได้ เพราะว่าความกึ๊ด ความยั้งกึ๊ด ความฮู้จักกึ๊ด มันบ่เถิง พอมันบ่เถิงแล้ว มันก็เยียะไปสะปะสะปัน เฮาก็หัน โบราณเปิ้นฮักษาไว้อย่างดี เป๋นแบบบ่าวโบราณอย่างดี แต่ว่าอันลูกหลานเนาะ คนรุ่นหลังๆ บางคนบางกลุ่ม ก็มองบ่เห็นความสำคัญนะ ถือเป๋นเรื่องสนุกสนาน สนเสเฮฮา โดยบ่มีคติแฝง บ่มีข้อกึ๊ด บ่มีอันความกึ๊ดนะ ตี้จะปากั๋นฮักษา ปากั๋นสืบทอดในเรื่องตังหลายเหล่านี้นะ อันนี้ก็น่าเป๋นห่วง พยายามฮักษานะ โบราณเปิ้นปากั๋นฮักษามาแต่เนิน กี่รุ่นมาละตี้ปากั๋นฮักษา แต่ว่าบางทีลูกหลานมันบ่ได้กึ๊ดหยังนะเนาะ พอมันบ่ได้กึ๊ดหยัง มันก็ไปสะปะกั๋นศรัทธา แล้วก็เลยอย่างนั้น ประเพณีอันดีงามตี้ว่าเนี่ย มันก็จะขาดความขลัง ขาดความศักดิ์สิทธิ์ ขาดความงามเนาะ เพราะมันเป๋นประเพณีอะ มันก็ต้องฮักษาแบบหื้อมันมีความงดงามอะศรัทธานะ อะหยังตี้มันบ่งดงามก็คือบ่งดงามนั่นนะ มันจะเป๋นอย่างอื่นไปจะได้หาหมอ ก็กึ๊ดไปคนละแง่คนละมุม แต่ว่าอันความงดงาม ความเป๋นมนุษย์ ความเป๋นคนเนี่ย มันจะต้องมีหิริ มีโอตตัปปะ มีความละอาย แล้วมีก๋านนั้น มีความเกรงกลัวต่อบาปต่อกรรมนะ ในสิ่งตังหลายเหล่านี้ มีพระสูตรอยู่สูตรนึ่ง ชื่อว่าอัญชปานสูตรนะ พระพุทธเจ้าได้ทรงตรัสไว้ แล้วก็ยกตั๋วอย่างว่า อันศรัทธาก็กึ๊ดต๋ามก็ได้นะ กึ๊ดโตยพระอาจ๋ารย์ว่า คนตี้มีร่างก๋าย มีตั๋วเฮาเนี่ยนะ เป๋นแผล คือเป๋นแผลไปตึงหมดตึงตั๋วเนี่ย ตึงศีรษะ ตึงหน้า ตึงหลัง ตึงแขน ตึงขา ตึงตั๋วนี่นะ เป๋นแผล แล้วก็มีตั๋วผุพอง เป๋นตุ่ม เป๋นตุ่มผุพอง แล้วก็ลองกึ๊ดผ่อเข้าว่า คนตี้มีแผลจาอี้เนี่ยนะ มีแผลผุพองจาอี้เนี่ย เฮาบ่ต้องอู้เถิงว่า มันจะเจ็บปวดแค่ไหน คือว่าเขาฮ้องว่าเอาโรคผิวหนังนี่ มันเป๋นตุ่ม มันก็ มันเป๋นแผลผุพองด้วยนะ จ้ำเลือดจ้ำหนองเนี่ย พุทธเจ้าบอกว่า คนคนเนี้ยเข้าไปสู่ป่าคา ศรัทธานึกเถิงป่าคาอยู่แล้วมันก็ หญ้าคาป่าคาเนี่ย โอ้ย มันตึงบาดดีแต๊เน่อนะ มันตึงบาด มันตึงแตงได้แต๊เน่อนะ คนตี้มีลำตั๋วเป๋นแผลผุพอง เข้าไปตี้ป่าคา ศรัทธาลองกึ๊ดผ่อก็แล้วกั๋นนั่นนะว่า มันจะโดนคาเนี่ย บาดทิ่มแทง เริ่มตั้งแต่เท้า ฝ่าเท้า มันก็ นั่นเวลาหย่ำลงไปเนี่ยนะ อุ้งตี๋นเนี่ย แล้วมันก็เป๋นแผลผุพองตวยนะ กึ๊ดแล้วก็ โอ้โหย เจ็บแสบแตน เป๋นแผลผุพองไปทั่วลำตั๋ว แล้วเดินไปในป่าคาโดยตี้บ่มีเกิบ เฮานึกสภาพได้เลยว่า คนคนเนี้ยเดินไปตวย คร่ำครวญไปตวย โอดครวญไปตวย ตุ๊กข์ทรมานไปตวย ลำพังตั๋วเป๋นแผลอยู่แล้วเนี่ย มันก็ตุ๊กข์ปอควรละ มันเกิดความลำบาก มันเกิดความทุกข์ทนทรมาน โอดครวญ ตึงบ่วันตึงบ่คืน ยิ่งคนคนเนี้ยเดินเข้าไปสู่ป่าคา นอกจากถูกต๋อเนาะ ถูกหน่อของคาเนี่ย ทิ่มแทงฝ่าเท้านะ อุ้งตี๋นเฮาเนี่ยนะ ยังบ่ปอเตื้อ หญ้าคาตี้อู้เถิงเนี่ย มันก็จะไปบาดตั๋วตี้ผุพองนั่น มือก็บาด ขาก็บาด น่องก็บาด ตั๋วก็บาด ยิ่งคาตี้อันอุดมสมบูรณ์เนี่ย ท่วมหัวปู้นศรัทธา ยิ่งเฮากึ๊ดเถิงตี้มันเป๋นเนี่ยนะ ศรัทธาก็ฮู้แล้วว่า โอ้ย มันเป๋นขนาดนี้ มันเจ็บขนาดนี้ แล้วยังจะไปเข้าสู่ป่าขาแหม มันยิ่งบ่ไปเพิ่มความทุกข์ทนทรมานมากกว่านั้นก่อ แล้วเปิ้นฮ้องว่าทั้งทุกข์ทั้งโทมนัส คือตุ๊กข์ตึงก๋าย ตุ๊กข์ตึงใจ๋ เพราะอะหยัง เพราะหน่อคา ตอคา มันต๋ำ เพราะใบคา ป๋ายคา มันบาด มันทิ่มแทงเอา เนี่ย ศรัทธาลองกึ๊ดผ่อกาว่า อันคนเหล่านี้เนี่ย มีกรรมเป๋นของของต๋นในเบื้องต้นแล้วนะ เฮาก็ลองกึ๊ดต่อนะว่า บางคนตี้เป๋นตุ่มเป๋นแผลพุพองเนี่ย เปิ้นเข้าใจ๋ฮักษา เปิ้นฮีบฮักษา มันก็จะหาย พอหายแล้ว ต่อหื้อเดินในป่าคา ความเจ็บปวดรวดร้าวมันก็เบาลง เพราะมันบ่มีแผล ตั๋วบ่มีแผล เท้าบ่มีแผล มือบ่มีแผล เฮาลองกึ๊ดว่า ถ้าเป๋นคนคนนึ่ง เฮาก่ำลังหันเนี่ย เฮาจะกึ๊ดจาใดอะ ว่าคนคนนั้นเนี่ยบ่ฉลาด จะได้บ่ฮักษาอันแผลผุพองนั้นหื้อหายก่อน มันเป๋นตึงอดีตกรรม มันเป๋นตึงปัจจุบันกรรม อดีตกรรมก็คือ อาจจะไปเกยทำอะหยังไว้บ่ฮู้ แต่ปัจจุบันกรรมนั้นเนี่ยนะ ไปอยู่ในสิ่งสกปรกกา เนื้อตั๋วสกปรกกา ก่อหื้อเกิดเชื้อรากา ก่อหื้อเกิดสะปะสะปานขึ้นมา แล้วก็กรรมปัจจุบันตี้อู้เถิงเนี่ย จะได้บ่ฮักษา มันมียาปะเลอะหยัง ยาตาเนาะ ยาตา ยากิ๋น ยาฉีด ไปจ๋นกระทั่งก๋านผ่าตัด มันต้องมีวิธีของมัน วิธีใดวิธีนึ่ง ถ้าเฮานึกว่า เอ้ย คนคนนี้มันบ่ฉลาด แต่ศรัทธาตังหลายลองกึ๊ดดูว่า บางทีตั๋วเฮาเองเนี่ยนะ ถ้าบ่ฮักษาตั๋วเฮาหื้อดีเนี่ย เฮาก็บ่ต่างอะหยังกับคนคนนี้เหมือนกั๋น ในนัยยะตี้พระพุทธเจ้าทรงตรัสนี่ก็คือ ในเรื่องของก๋านประพฤติปฏิบัติตั๋ว เพราะว่าทำตั๋วเองเนี่ยเป๋นหนาม มาทิ่มแทงตั๋วเก่า แล้วก็ใจ๋ของตั๋วเองเนี่ยเป๋นหนาม ความกึ๊ดของตั๋วเองเป๋นหนาม ไปทิ่มแทงใจ๋ตี้บ่สะอาด เหมือนกับหญ้าคาไปทิ่มแทงร่างก๋ายตี้อันมีแผลผุพอง บางทีเฮากึ๊ดเนาะ ว่า เอ้ย เฮาบ่น่าจะเป๋นคนแบบนั้นนะ แต่ก็มีบ่อยครั้งตี้เฮาเนี่ยถูกสัตว์หกประเภทตี้พระอาจ๋ารย์ได้อู้ไว้ ศรัทธาจ๋ำได้กำใดบ่ เดี๋ยวพระอาจ๋ารย์จะสลับอันซีนนั้นนะ หื้อศรัทธาหัน ซีนอันสัตว์หกประเภท ฉากหลังอะนะ หื้อศรัทธาผ่อกำนึ่ง ว่ามันเกิดขึ้นมาแบบนี้เนี่ย บางทีเฮาก็ถูกสัตว์ตั๋วใดตั๋วนึ่งเนี่ยลากเฮาไป อย่างเฮาเนี่ยได้ฮับทุกข์ทนทรมาน เพราะแต่ละประเภทนั้น ล้วนแล้วแต่มีจริต มีนิสัย มีอันแฮงแตกต่างกั๋นไป ตี้ได้อันปาศรัทธามาอู้อยู่เสมอ มันก็มีงู มีจระเข้ มีหมาป่า มีนก มีหมาบ้าน มีลิง สิ่งเหล่านี้ตี้มันก่ำลังดึงเฮาไปเนี่ย บ่ว่าต๋า หู จมูก ลิ้น ก๋าย ใจ๋ พอมันไปติดตรึงตราตรึงอยู่สิ่งใดสิ่งนึ่งแล้ว มันมักจะมีแฮงมีพลังดึงเฮาไป บางทีนกมีก๋ำลัง นกก็จะดึงเฮาไป เพราะมันมัดกั๋นอยู่ ตี้ฮ้องว่าเป๋นอุปาทาน ก๋านยึดมั่นถือมั่น ศรัทธาลองกึ๊ดผ่อก่าว่า อันสัตว์หกประเภทเนี่ย ตี้อันมัดกับแอวเฮาเนี่ย ใผเป๋นคนมัด เฮาเป๋นคนมัด แล้วจะได้ห้ามป่อย อาจจะป่อยไปทีละตั๋วสองตั๋ว หรือป่อยตึงหมด แต่ก๋ายเป๋นว่าเฮาเนี่ยยิ่งมัดแน่นขึ้น เพราะหยัง เพราะกั๋วว่าสัตว์ตั๋วใดตั๋วนึ่งเนี่ยมันจะหลุดออกไป ก๋านหลุดออกไปนั้นเป๋นสิ่งตี้ดี แต่เฮาบ่ยอมหื้อมันหลุดออกไป จับมันไว้ มัดมันไว้ด้วยเจื้อกตี้เหนียวขนาดนี้นะ แล้วเฮาจะไปโต้ษใผอะ ในเมื่อเฮาบ่ยอมปล่อย เจื้อกก็ก๋ำแน่นทุกอันเลยนะ ทุกสัตว์ ทุกตั๋ว ทุกประเภทเลยนะ จิตเป๋นอิสระ ใจ๋เป๋นอิสระ ก๋ายเป๋นอิสระ มันจะบ่เกิดขึ้นเลย วันๆ เฮาก็มัวแต่ดึงนะ งูดึงไป หมาดึงไป นกดึงไป ลิงดึงไป จระเข้ดึงไป แค่ก๋ายเนี่ยก็เหนื่อยแล้วนะ ศรัทธานะ มันดึงไปสะปะ และจิตหนักหน่วงกว่านั้นแหม พอมันดึงไปแล้ว มันก็เยียะหื้อใจ๋เฮาเนี่ย พรากไปจากความเป๋นจริง ก็เตลิดนะ แต่อย่าลืมนะ ตี้พระพุทธเจ้าทรงตรัสไว้ตะกี้ว่า คนบางคนเนี่ยมีเนื้อตั๋วเป๋นแผลผุพอง เดินเข้าไปในป่าคา พุทธเจ้าตรัสเปรียบเหมือนว่า ความเป๋นมนุษย์เฮาเนี่ย ตุ๊เจ้าก็ต๋าม ศรัทธาก็ต๋าม อย่าได้ทำใจ๋ของตั๋วเองเป๋นขวากหนาม มาเกี่ยวเกาะใจ๋สะดุ้งสะท้าน พระพุทธเจ้ามองไปตี้ไหน หื้อเฮามองตังหลาย หื้อเฮาตังหลายเนี่ยมองไปตี้ก๋านประพฤติปฏิบัติแบบสม่ำเสมอ ในตางตี้ดีนะ ในตางตี้ดีก็คือในตางตี้สะอาด แต่มีบ่อยครั้ง เผลอๆ นี่มีนักกว่า นักครั้งกว่า ตี้เฮาตังหลายเนี่ย ประคบประหงมคอยหื้ออาหารกับสัตว์หกประเภทเลย ดูมันดึงกั๋นก่ะ แล้วแอว สมมุติเฮามัดตี้แอวเนี่ยนะ แอวมันก็กิ่วติ๊ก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 อะ เพราะแต่ละตั๋วน่ะมันดึงไปนะ ต๋าไปเห็นรูป มันก็ดึงเข้าสู่ใจ๋ ชอบบ่ชอบ หูไปได้ยินเสียง จมูกไปได้กลิ่น ลิ้นไปรับรส ก๋ายเนาะ ร่างก๋ายของเฮาเนี่ยไปหาผัสสะ พอมันไปตี้อี้แล้วมันเหนื่อย ก๋ายก็เหนื่อย จิตก็เหนื่อย มันไปแบบบ่หยุดบ่หย่อน พระพุทธเจ้าอยากจะหื้อหมู่เฮาตังหลายเนี่ย กลับมาผ่อตั๋วเก่า ว่าขณะนี้เนี่ย เฮามีแผล มีแผลผุพอง เฮามีหนามคอยทิ่มแทง เฮาตังหลายมีก๋านยึดถือยึดมั่นถือมั่นทุกประเภท ทุกสัตว์ หกสัตว์ตี้อู้เถิงเนี่ย ไปยึดหมดเลย เหมือนกับจิตมันไปยึดในอกุศลกรรม คือในสิ่งตี้จะเยียะหื้อจิตใจ๋เนี่ยเศร้าหมองขุ่นมัวเน่าเหม็น มันอยู่ตี้ตั๋วเฮาแล้วว่า เอาละ ไหนๆ เฮาก็เดินเข้าสู่ป่าคา เฮาก็ต้องเตรียมพร้อม เตรียมตั๋วของเฮา อันนี้นึกเถิงว่าแต่ละคนบ่มีเกิบนะ บ่มีเกิบ เดินไป ระหว่างคนมีแผล กับคนบ่มีแผล ใผตี้จะทนทุกข์ทรมานมากกว่ากั๋น พระพุทธเจ้าตรัสมาในเรื่องของตั๋วจิต ตั๋วจิตตี้ได้อู้เถิงมาหลายวันเรื่องของอิฏฐารมณ์และอนิฏฐารมณ์ จิตมันขัดเคืองหมดเลย จิตมันจะอันคล้อยต๋าม ตวยต๋ามอารมณ์ตังหลายตี้เข้ามากระทบ แล้วเมื่อใดเฮาจะมีความสุขอะ ร่างก๋ายเมื่อใดเฮาจะได้พัก เฮาลองปล่อยผ่อบ่ นี่นะ ปล่อย ลิงมันจะไปจะใดก็เรื่องของลิง มันจะขึ้นต้นไม้สูงจะใดก็เรื่องของมัน เฮาปลดเจือก ปลดเจือกตี้อันอยู่กับเฮาเนี่ย หรือเฮายังบ่อยากปลด เฮาเสียดาย สู้เฮาหย่อนเจือกได้วะ หย่อนหื้อมันเบาลง บ่หื้อมันเจ็บปวดมากกว่านี้ แต่จะไปลืมว่าเมื่อใดก็ต๋าม ถ้ายังมีเจือกเหนียวเนี่ย มัดติดสัตว์หกประเภทนี้ ความสุขแบบถาวร ความสงบแบบถาวร จะเกิดขึ้นบ่ได้ เพราะสัตว์หกประเภทเนี่ย มันพร้อมตี้จะดึง แล้วมันดึงวันค่ำคืนฮุ่ง บ่วันก็ดึง บ่คืนก็ดึง มันเหมือนกับเฮาตังหลายเนี่ยถูกอารมณ์ตี้เข้าไปจับ แล้วก็รูป เสียง กลิ่น รส สัมผัส ธรรมารมณ์ หมู่เนี่ย มันดึงไปเลย แล้วเฮาจะอันฮักษาแผลในใจ๋ ตะกี้อู้เถิงแผลในไหน ตะกี้อู้เถิงแผลในอันก๋ายนี่ก่อ แต่เฮาก่ำลังมาดูแผลในใจ๋ เฮาแกะเอา อันใดตี้มันมี อันใดตี้เฮาเกยเป๋น เฮาก็ก่อยแกะเอา ก็ก่อยหย่อนเอา โดยตี้สุดเนี่ย เยียะจาใดเฮาจะปล่อยไปเลย พอปล่อยไปเมื่อใดเมื่อนั้น เฮาจะบ่ถูกสัตว์ตั๋วนั้นเนี่ยดึงแหมต่อไป เพราะมันเป๋นอิสระ บ่สนใจ๋ ลิงมันจะขึ้นต้นไม้ก็เรื่องของลิง จะเรื่องของเฮา มันจะขึ้นไปตกไม้ต๋ายก็แล้วของแต่มัน นก ธรรมชาติของมันก็ดึงเฮาเนี่ยขึ้นไปสู่อากาศ ถ้าเฮายังดึงมันอยู่ มันก็ดึงเฮาอยู่ตลอดวันค่ำคืนฮุ่ง เฮาปล่อยแหมดีกว่า หรือว่าถ้าบ่ปล่อยนะ เฮายังบ่สามารถตี้จะตัดขาดได้เนี่ย เฮาหย่อนเจือก หมายเจือก เปื้อหื้อมันฮัดแน่น แต่ก็บ่ป๊นนะ บ่ป๊นจากก๋านถูกกระชาก บ่ป๊นจากถูกก๋านดึงด้วยแฮงของนก ซึ่งมันจะต้องบินขึ้นสู่อากาศ ปล่อยได้ก่อนะ หมาป่ามันดึงไปไหนอะ จาใดหมาป่าก็ดึงเข้าป่าเหี่ยว ป่าเหี่ยวนี่ไม่น่าอยู่หยังอะ เป๋นเรื่องตี้น่ากลัว เป๋นเรื่องสกปรก หวาดผวา สะดุ้งผวา จิตเฮาก็เช่นเดียวกั๋นนะ ถ้าหากว่าอันถูกอารมณ์ใดอารมณ์นึ่งเข้ามากระทบแล้ว ตึงชอบตึงบ่ชอบเนี่ย มันก็จะสะดุ้งผวา ขวัญเสียเช่นเดียวกั๋น เฮาปล่อยแหมดีกะ ปล่อยมันไปอยู่ป่าเหี่ยว จ้างมันหยัง มันเป๋นหมาป่า แล้วแต่มัน นี่นะ ปล่อยมัน หรืออะหยังแหมอะ จระเข้มันดึงเฮาสู่น้ำ ลง ดึงลงไปในน้ำ จระเข้มันมีแฮงนักนะ แล้วตั๋วเฮาเองเนี่ย มันอยู่กับก๋ำลังตั๋วเฮาตวย เฮาจะไปฝืนแค่ไหน บ่หื้อไอ้ตั๋วจระเข้มันดึงไป ต่อหื้อมันมีอยู่ เฮาก็กระชากมาเหีย แต่ก็สู้กั๋นสุดวัฏสงสารน่ะนะ ถ้าเฮาบ่ได้อันจัดก๋านมันแบบเด็ดขาดเนี่ย เฮาก็บ่มีความสุขสงบละ เฮาหาวิธีใด ป่อยมันลงไปน้ำเหีย แก้เจือกเหีย ตัดเจือกเหีย มันเบาแล้วเนาะ มันบ่เจ็บบ่ถูกดึงแหมละ เว้นแต่ว่าเฮาจะไปควานหา ไปเซาะหา นกตั๋วใหม่ ลิงตั๋วใหม่ หมาป่าตั๋วใหม่ หมาบ้านตั๋วใหม่ จระเข้ตั๋วใหม่ กำละจะอี้นี่นะ หรือแม้กระทั่งงู มันมีแฮงอะ มันจะมุดถ้ำ มุดจอมปลวก มุดเข้าฮู เป๋นธรรมชาติของมัน เมื่อใดก็ต๋าม พอมุดเข้าฮูแล้ว ความมืดปรากฏ ความสว่างไสวก็บ่มี แล้วก็พร้อมกั๋นนั้น มันยังมีปิ๊ดตวย แต่หมู่เฮาตังหลายก็มีบ่น้อยครั้ง ถูกงูปาไปหมั่น ถูกมันกัด ถูกมันฉก ถูกมันฮัด เฮาก็ยินดี บางทีก็ยินดี ยิ่งกอดรัด ยิ่งดึงเนาะ ยิ่งดึง ยิ่งหยัง เฮาบ่ยอมปล่อยมันนะ ตี้พระพุทธเจ้าทรงตรัสโดยสรุปในเรื่องของก๋านบ่ยึดมั่นถือมั่น ก็คือบ่มีอุปาทานนั่นเอง ในหกตั๋วเนี่ย ก็คือตางตี้จะเยียะหื้อจิตเป๋นสุข จิตเป๋นตุ๊กข์ ก็อยู่ประมาณเนี้ย เฮาจะวางท่าทีจะใด อันงูเนี่ย มันเหมือนต๋าไปหันรูปมันก็ เฮาห้ามงูบ่หื้อมีปิ๊ดก็บ่จะได้หรอ ธรรมชาติของงูมีปิ๊ด ห้ามบ่หื้อต๋าไปหันรูปได้ก็บ่ได้ เพราะเฮายังมีต๋าอยู่ เฮายังมีในต๋าหันอยู่ ยกเว้นคนต๋าบอด เมื่อเฮายังหันอยู่ เฮาหันแบบจะใด โดยตี้เฮาบ่เอาความสุขความตุ๊กข์ตางใจ๋เนี่ย เข้าไปเกี่ยวพันเกี่ยวข้อง เฮาก็เกยได้ยินอยู่เสมอ มันก็หันสักแต่ว่าหัน ได้ยินสักแต่ว่าได้ยิน หันพฤติกรรมของคนก็จะอั้นนะ นะ สักแต่ว่าจะอั้นนะ อี้นะ หันคนตี้เฮาบ่ชอบก็จะอั้นนะ เฮาจะปรับตี้ใดจะใดศรัทธา พุทธเจ้ามุ่งไปตรงตี้กายคตาสติ หื้อสติเนี่ยไปพิจารณากาย กายคตาสติ สติปัฏฐานนี่ตี้อู้เถิงเนี่ยนะ ถ้าเฮาประพฤติปฏิบัติในส่วนของสติปัฏฐานเนี่ย อยู่กับตั๋วเก่า ตั๋วเก่าเป๋นหลักอย่างหนักแน่นมั่นคง สัตว์อื่นจะดึงไปตางใดมันก็บ่จะมีแฮงนะ มันบ่มีแฮง เพราะเฮาแข็งแรงกว่ามัน เฮาแกร่งกว่ามัน แต่ก็ต้องหมั่นออกก๋ำลังก๋าย มันก็ถ้าเป๋นร่างก๋าย หมั่นกิ๋นข้าว หมั่นออกก๋ำลังก๋าย หมั่นบริหารร่างก๋าย มันจึงจะมีร่างก๋ายแข็งแรง ต้านทานสัตว์หกตั๋วตี้ปากั๋นดึงไปคนละทิศละตางนั้นได้ กลับมาสู่ตรงว่าแกล้วกล้า อาจหาญ ฮึกเหิม จิตมันต้องกล้าปอ อะหยังก็จ้างตี้ผ่านเข้ามา พอผ่านเข้ามาแล้วเฮาไปฮู้เท่าทันมัน มันก็บ่มีความหมายกับเฮาเลย บ่มีความหมาย สำคัญตรงตี้พระพุทธเจ้าบอกว่า อย่าเอาจิตไปเป๋นหนาม เอาตั๋วเก่าไปเป๋นหนาม แตงตั๋วเองอยู่หั้นน่ะ ย่ำตั๋วเองอยู่หั้นน่ะ ตุ๊กตั๋วเองอยู่หั้นน่ะ มันจะเป๋นคนหลวกคนฉลาดได้จาใดอ่ะ ทำตั๋วเองประดุจดังหนาม ทำตั๋วเองประดุจดังอันเป๋นศัตรู๋ บ่ยอมกึ๊ดว่าอันใดควร อันใดบ่ควร อันใดดี อันใดบ่ดี บ่กึ๊ด บ่กึ๊ด บ่หยังสักอย่าง แล้วเฮาก็จะไปปรารถนาความสุขติ๊กๆ เนี่ย มันจะได้มาจาใด ในเมื่อเหตุเฮาบ่ได้ทำ ในพระสูตรตี้พระอาจ๋ารย์ได้อู้เถิงเนี่ย พุทธเจ้าก่ำลังดึงหมู่เฮาตังหลายไปสู่ก๋านพิจารณาเจริญกายคตาสติ พิจารณาร่างก๋ายอยู่เสมอๆ คนอื่น เรื่องอื่น อันอื่น เป๋นเรื่องสิ่งอื่น อันอื่น แล้วก็กลับมาอยู่กับตั๋วเก่านะ พออันเฮาปิ๊กมา กลับมาสู่ตั๋วเก่าเฮาเนี่ย นั่นแสดงว่าเฮาก่ำลังได้พิจารณาก๋ายของเฮาตี้นั่งอยู่ก็ดี ยืนอยู่ก็ดี เดินอยู่ก็ดี นอนอยู่ก็ดีเนี่ย ไปพิจารณาเห็นในอิริยาบถนั้นๆ ฐิโต วา ฐิโต มา หิติ ปะชานาติ ขณะที่เธอยืนอยู่ก็รู้ชัดว่าเธอยืนอยู่ นิสินโน วา นิสินโน มา หิติ ปะชานาติ ขณะที่เธอนั่งอยู่ก็รู้ชัดว่าเธอนั่งอยู่ คโต วา คโต มา หิติ ปะชานาติ ขณะที่เธอเดินอยู่ก็รู้ชัดว่าเธอเดินอยู่ สยาโน วา สยาโน มา หิติ ปะชานาติ ขณะที่เธอนอนอยู่ก็รู้ชัดว่าเธอนอนอยู่ ไปฮู้ชัดในอิริยาบถตี้เฮาอันเป๋นอยู่ขณะนั้น ถ้าเฮาซัดสายไปติ๊กๆ มันก็ไปหาเรื่องมาติ๊กๆ หาเรื่องเฮาเนี่ยมีความสะดุ้งสะท้านหวาดผวา ถ้าเฮาอันฮู้ตั๋วเก่าเนี่ย สมมุติว่าเฮาเป๋นแผลผุพอง พอฮู้ตั๋วเก่าแล้ว หน้าตี้ของผู้ฉลาด ผู้นักปราชญ์ ต่อหื้อโดนหนามทิ่ม หนามต๋ำ หนามปักจาใดก็แล้วแต่ คนฉลาดก็จะต้องเยียะหยัง ถอน ถ้ามันหย่ำไปแล้วนะ ถ้ามันหย่ำไปแล้ว มันปักไปแล้ว หน้าตี้ของเฮาก็คือหยัง ถอน ดึงออก ถ้าบ่ดึงออก เดี๋ยวมันโข่งหนอง เป๋นบาดทะยัก เป๋นแผล เถิงต๋ายได้เหมือนกั๋นนะ ในเบื้องแรกเฮาจะต้องฮักษานะ ฮักษา ก๋านฮักษาคือตรวจตราดูจิตเฮาหมั่นๆ ว่าขณะใดขณะนึ่งเนี่ย บ่ว่าจะเป๋นงู เป๋นลิง เป๋นอันจระเข้ เป๋นหมาบ้าน เป๋นหมาป่า เป๋นนก ดึงไปเมื่อใด ไปฮู้ชัดว่าขณะเนี้ย ไอ้สัตว์ตั๋วเนี้ยมันก่ำลังดึงไป เฮามีก่ำลังเหียอย่างนึ่ง มึงก็ดึงแหละ มึงอยากจะไป มึงไปซัวะเลย ป่อยมันไปสุดดำ เฮาก็เบาไปหนึ่งประเภทละ แต่เฮามากำไว้หมด ดึงไว้หมด จังไว้หมด หลงไว้หมด มันเหมือนกับว่าเฮาไปเพิ่มอันก่ำลังหื้อกับสัตว์เฮาประเภทเนี้ย ดึงตั๋วเฮาไปติ๊กๆ เนี่ยก็อยากจะหื้อหมู่เฮาเนี่ยได้พิจารณา แล้วก็พิจารณาตั๋วเก่าว่าเฮามีแผลผุพองหรือไม่ คือแผลในใจ๋ หรือว่าเฮาเอาความกึ๊ดของเฮาเนี่ยมาเป๋นหนามย่ำแตงใจ๋ของเฮา แตงความฮู้สึกของเฮา อยู่หมั่นๆ นะ ไปว่าคนโน้น ไปว่าคนนี้ อิจฉาคนโน้น อิจฉาคนนี้ โดยบ่ได้มองเห็นอันโต้ษของตั๋วเก่า มีพระบาลีตี้พุทธเจ้าทรงตรัสไว้ น่าสนใจ๋นะ ศรัทธานะ นะ ปะเรสัง วิโลมานิ นะ ปะเรสัง กะตากะตัง อัตตโน วะ อเวกขยะ กะตานิ อกะตานิจะ พระเจ้าตรัสว่าจาใดศรัทธา พระองค์ตรัสว่า บ่ควรตี้จะใจ๊กำของตั๋วเฮาเนี่ย ไปทิ่มแทงคนอื่น เอากำปากเนี่ยไปทิ่มแทงคนอื่น ไปว่าคนอื่น ไปนินทาคนอื่น ไปอิจฉาคนอื่น แล้วพระองค์ก็ตรัสว่า แล้วบ่ควรไปใส่ใจ๋ ว่าคนนั้นคนนี้ทำหรือหยัง หรือบ่ทำหรือหยัง เฮาเกยได้ยินอยู่เสมอเนาะ ว่าอันสมมุติว่าเฮาปาจาวบ้านมาเยียะ ทำกิจกรรมในวัด ถ้าสมมุติมีบางคนอ้างว่า หมอนั้นมาเยียะเยียะ หมอนั้นมาเยียะเยียะ คนนั้นมาเยียะเยียะ เฮาก็เยียะเหมือนกั๋นนะ นี่ต้องถามตั๋วเก่าว่า ไอ้กำว่าหมอนั้นบ่เยียะเนี่ย ดีกาบ่ดีอ่ะ บ่หื้อความฮ่วมมืออะหยังเลยเนี่ย ดีกาบ่ดี บ่ดี ก็ฮู้ว่ามันบ่ดี ตั๋วเองยังไปเอาตวย ก็มันบ่เยียะ เฮาก็บ่เยียะอี้นะ แล้วจะได้เอาสิ่งตี้เฮากึ๊ดว่ามันบ่ดีนั้นเนี่ย แล้วเฮากำลังปฏิบัติตวยเขา มันก็ก้าเต้ากั๋นนั่นน่ะ นั่น สิ่งใดตี้เฮาทำไป เฮาทำไปเต๊อะ ต๋ามก๋ำลังเฮา ทำไป แบ่งเวลาพ่อง มันบ่ใจ้ทำวันค่ำคืนฮุ่งสุดแล้งสุดปี๋ บ่ว่ากิจกรรมหมู่บ้านกา กิจกรรมอะหยังก็จ้างเต๊อะศรัทธา แม้กระทั่งก๋านประพฤติปฏิบัติธรรมก็เช่นเดียวกั๋น บ่ต้องไปว่าคนอื่น บ่ต้องไปผ่อคนอื่นน่ะ ว่าคนนั้นฟังธรรม ฟังธรรม คนนั้นไปสวดมนต์ สวดมนต์ บ่ต้องไปใส่ใจ๋ หื้อพิจารณาตั๋วเฮาเองนั่นแหละ เต้านั้นว่า ทำหรือยัง หรือว่ายังบ่ได้ทำ หรือจะบ่ทำ นี่นะ เนี่ย ภาษิตนี้ก็อยากจะหื้อหมู่เฮาตังหลายเนี่ยได้พิจารณาเนาะว่า นะ ปะเรสัง วิโลมานิ นะ ปะเรสัง กะตากะตัง อัตตโน วะ อเวกขะยะ กะตานิ อะกะตานิจะ นึกเถิงแผลผุพองตวยนะ ศรัทธานะ นึกเถิงอันหนามตวยนะ ฮู้ว่าเป๋นหนาม เป๋นหยังเข้าไปย่ำอยู่ มันเหมือนคนนะ บางคนมันชอบสะใจ๋ ฮู้ว่ามันบ่ดีก็ยังเยียะอยู่ ดังนั้นอย่าได้นำสิ่งตี้เฮากึ๊ดว่ามันบ่ดีเนี่ย เอามาปฏิบัติด้วยตั๋วเองเนี่ย บ่ใจ้ เฮาก็ต้องปรับใหม่เนาะ ปรับความฮู้สึก ปรับความเข้าใจ๋ ปรับพฤติกรรม ปรับกรรม กายกรรม วจีกรรม มโนกรรม หื้อมันชัดๆ ว่าอันใดควร อันใดบ่ควร ในลักษณะเหล่านี้เนี่ย เฮาจะอยู่แบบมีคุณค่ากับตั๋วเฮา ตี้พระอาจ๋ารย์ได้บอกอยู่เสมอว่า ส่งเข้าประกวดเจดีย์ทรายจะได้รางวัล ได้รางวัลนี่นะ หมายเถิงรางวัลจากคนอื่นตี้เปิ้นหื้อมาเนี่ย เป๋นผลพลอยได้ แต่โดยเนื้อแท้เนื้อหลักของรางวัลก็คือหยัง ความสุขตางใจ๋ ความสมัครสมานสามัคคีกั๋น บางทีบ่ได้มองสิ่งอื่น มองเห็นความเสียสละ แบ่งเวลา เนี่ย แทนตี้จะกิ๋นเหล้าเมายา เอะอะโวยวาย เอาเวลานั้นก็มาจ้วยกั๋นทำกิจกรรมเหีย แบ่งเวลาเนาะ แบ่งเวลาหื้อมันถูกต้อง หื้อมันเหมาะสม แล้วก็จะไปลืมนะว่าชีวิตของเฮาเนี่ยมันน้อยลง น้อยลง มันบ่ใจ้นัก มันจะขยายไปติ๊กๆ ตี้ไหนอะ มันมีแต่ตัดลง ตัดลง ตัดลง เนี่ย ก็เอาอันสภาพเหล่าเนี้ยมาประพฤติปฏิบัติกับตั๋วเก่าเนาะ ศรัทธาเนาะ ปี้สาว ปี้บัวคำ พิชัยวงศ์นะ ชมมาว่าฉากหลังงาม ก็คือฉากหลังตี้อันตี้ตะกี้นั้น เดี๋ยวพระอาจ๋ารย์สลับ ศรัทธาได้ไปผ่อฉากหลังตี้อู้เถิงตะกี้นะ เอาฉากใดดี ฉากตี้สามก็ได้อะ ฉากตี้สาม ถ้าฉากตี้สี่ดูเหมือนมีพระอาจ๋ารย์อยู่ เอาฉากตี้สี่หื้อศรัทธาผ่อละกั๋น เปื้อศรัทธาจะได้หันฉากตี้สี่พ่องเนาะ เป๋นอันแหมฉากนึ่ง อ่ะ ศรัทธาได้หันละ ติดต๋ามพระอาจ๋ารย์ตางเฟซบุ๊กนี่นะ หันแน่ๆ โยมกรอุมา ปัญญาคำนะ นมัสก๋านพระอาจ๋ารย์มา เดินขบวนงามดีแต๊ๆ นะ โยมสุทธิการ รอดพยัญนะ ขบวนงาม สาธุตวยนะ อันต้านเบญ ต้านนราธิเบศร์นะ ได้ออกแบบร่วมกับอันอาจ๋ารย์สายัณนะ เปิ้นได้จ้วยกั๋นออกแบบ วางรูปแบบต่างๆ ว่าใผจะกำอะหยังหยังจะใดนี่นะ แล้วก็ตุงตังหลายเนี่ย บ่ได้ซื้อนะ ศรัทธานะ ซื้อกระดาษมาละปากั๋นเยียะเอาเองนะ มันเป๋นกิจกรรมของศรัทธาได้ร่วมกั๋น เจ้า แม่มาลี เจ้า นมัสก๋านเจ้า เจ้า ท่านพระครู แล้วแม่กราบอนุโมทนาสาธุเจ้า ธรรมะดี ดีเอามาฝากโยม ญาติโยมตังหลายเจ้า เจ้า เอามาเป๋นข้อคิด ย้ำแล้วย้ำเล่ากั๋นอย่างเนาะ มันเป๋นนี่เนาะ พระอาจ๋ารย์เนาะ ขอบคุณเด้อพระอาจ๋ารย์ ย้ำแล้วย้ำเล่า ตอกย้ำ ถ้าบ่ย้ำซ้ำฮ้ายเจ้าพระอาจ๋ารย์ แม่น อันตี้ย้ำเนี่ย ย้ำตึงเปิ้น ย้ำตึงตั๋วนะ บางทีมันก็เผลอ เจ้า บางทีก็เผลอเหมือนกั๋นนะ ดีเจ้าพระอาจ๋ารย์ เอาออก ของจะมีตึงวันนั่นน่ะ แล้วก็ถ้าพระอาจ๋ารย์นี่ก็เป๋นเทป ตี้พระอาจ๋ารย์นั่นน่ะ ก็ตึงดีเจ้าพระอาจ๋ารย์ เนี่ย ปั๊บเนี่ย พยายามสอดแทรกเอา เจ้า นึกเถิงเอาหยังเอา เพิ่งมีอันพัฒนาก๋านในก๋านฟังธรรม โยมแม่ได้ว่ารอฟังพระอาจ๋ารย์ ก็อยากจะฟังคำของพระพุทธองค์อะเจ้า ก็ เจ้า โอ้ โยมแม่เขาก็บ่ได้ไปศึกษาเนาะ เออ แม่นน่ะ แม่นน่ะ เนี่ย ก๋านเปิ้นฮ้องว่า อันเป๋นมาม่า พระอาจ๋ารย์เป๋นมาม่าชงเรียบร้อย ศรัทธาเติมน้ำกิ๋นอย่างเดียว เจ้า ชงเขียงมาเรียบร้อย เออ บ่ต้องไปหยังหลายอะ บ่ต้องไปหาอ่านหาหยังอะ แม่นนะ เออ มันมีเวลา รอฟังพระอาจ๋ารย์นี่ เป๋นตางลัดนี่แหละ เจ้า แม่นน่ะ มันเร็วดีเจ้าพระอาจ๋ารย์ นั่นแหละ โอ้ ฟังแล้วมันตึงเร็ว เจ้า เพียงแค่ว่าศรัทธาเอาไปปฏิบัติเนี่ย แค่นั้นน่ะเจ้า เออ นั่นน่ะ มันติดตรงปฏิบัติตี้ว่า เขา มันตี้ว่าเฮาอยู่ในเป๋นมนุษย์เนาะเจ้าพระอาจ๋ารย์เนาะ แม่น ในความเป๋นคนของเฮาอะ เรื่องมันมาสะปะสะเปะ ถ้าบ่ได้ธรรมะตั๋วนี้มาค้ำจุนหรือตอกย้ำน่ะเจ้าพระอาจ๋ารย์ เตลิดเปิดเปิงแน่เลยน่ะเนาะ ถูกต้อง มันดึงไปสะปะก็ไป อันต๋ามตี้มันดึงไป เจ้า งูดึงไป จะเข้ดึงไป นกดึงไป หมาดึงไป ลิงดึงไปอะ ถ้าเฮาบ่ปล่อยอย่างพระอาจ๋ารย์ว่าเฮามัดไว้น่ะ เออ ใจ๋เฮาก็ลุหมดแล้วเนาะ ลุหมด เจ็บ แต่มีแต่แผลอะ มีแต่แผลเจ้า น้ำต๋าไหลตวย แม่นอะ เพราะว่าเฮามัดไว้ เฮาฮัดไว้ เฮาบ่ยอมปล่อย เจ้า เผลอๆ มันก็มาแว้งกัดเฮานี่กะ แว้ง แว้ง มันขนาดฟังพระอาจ๋ารย์ย้ำแล้วย้ำ ยังจะมีแว้งมา แล้วก็ยังจะคิดของตัวเอง เออ นั่นแหละ ก็ปรับไปตี้อะเจ้า เนาะ เจ้า เจ้า ดีละ สาธุเน้อ เจ้า เจ้า สาธุพระบาทเน้อ สาธุ สาธุเจ้า สาธุ สาธุเจ้า อันโยมชุติการ รอดพยัญเนาะ แม่บัวตอง อินสุวรรณนะ ฟังอยู่ดูอยู่เนาะ แม่เพ็ญกาฟัง แม่สมสอน ยศเสนา แม่บัวทอง ทาแก้วนะ อันโยมจันจรัตน์ แม่จันจรัตน์ ป้อยงยุทธ มณีวรรณ โยมดากันดา ทาแก้วนะ ดาการดา ทาแก้วเนาะ โยมอัญชัน วงศ์ฉังเงิน แม่มาลี ขนมไทยนะ แม่สุนันทา กาดีนะ แม่พิมพร ธรรมาธิกุล อันโยมต้อย ชนิดา กรุงเทพฯ เนาะ แล้วก็โยมแม่อุไร กันกอง สาธุพระอาจ๋ารย์มาเนาะ ก็อัน หื้อปอนมาตวยโจคดีปี๋ใหม่ ก็โจคดีเถิงปี๋ใหม่ วันใหม่ เดือนใหม่เนาะ ศรัทธานะ ชั่วโมงใหม่ นาทีใหม่ กู้คู่กู้คน จะโจคดีได้ก็ต่อเมื่อทำเหตุหื้อมันดี ผลมันเถิงจะดีตวยเนาะ ศรัทธาเนาะ ก็ต้องขอโมทนาญาติโยมตังหลายตี้ได้ติดต๋ามฮับฟังพระอาจ๋ารย์มาโดยตลอดเนาะ บุญก้ำบุญจูบุญฮักษากู้คู่กู้คนเน้อ